คนที่ไกลแสงสว่าง ที่เป็นได้เพียงเงาเลือนรางบนทางเส้นหนึ่ง ได้พบคนดีที่สุดในชีวิตหนึ่ง คือเธอนี้ เราต่างกันทุกๆ สิ่ง ทำให้ฝันมันกลายเป็นจริง ยากเย็นฉันรู้ตัวดี ฉันพร้อมให้เธอทั้งหมดที่ตัวฉันมี ยังไม่มีเงื่อนไข แม้ต้องเดินผ่านวันร้ายๆ ก็ตาม ฉันจะจูงมือเธอเพื่อข้ามผ่านไป คอยประคองป้องกันทุกอันตราย อยู่เคียงข้างเธอ แม้ต้องแลกด้วยชีวิตนี้ก็ตาม คนอย่างฉันยินดีจะทำเสมอ ฉันไม่ขอแค่ลมหายใจ เธอได้ให้เธอ ฉันยอม แม้ไม่เหลือแล้วลมหายใจ รักยังไม่ตายจากเธอ สมมุติว่าฉันเกิดชอบคนคนหนึ่ง แต่เจ้าพี่ไม่ชอบ ผาเมืองจะเลือกเข้าข้างใครล่ะ ผม ถ้ากูหมดความอดทนเมื่อใด ต่อหื้อเจ้าพีรจักรมาขวางกู กูก็จะดูดเลือดมึงหื้อได้ อีภูพิงค์ ขอบคุณเจ้าหลวงคำเมืองขนาดเจ้า เพราะเราหน้าเหมือนเจ้านางจันผา มึงบ่เต็มใจ๋เยียะจาอี้ เพราะมึงบ่ยอมฮับแม่เจ้าจันผาเป๋นแม่เมืองเจียงกาแม่งก่อ เฮ้ย ปล่อยกู แม่เจ้า สะปันงาเกิดในจ้านนั้นเหมือนกั๋นเหรอครับ แม่ใหญ่ เอ็มผ่อท่าเจ้าหลวงคำเมือง จะถูกใจ๋ม่านฟ้าขนาดนัก เจ้านี่ช่างสังเกตข้านักแต๊ละขุนงาย เถิงข้าบ่สังเกต ข้าก็ฮู้ใจ๋ต้าน ใผอะ ม่านฟ้าเจ้า เข้ามา ามาใก้ๆ ข้าลอ เจ้าหลวงจะหื้อข้าเจ้ารินเหล้าหื้อแม่นก่อ เจ้าฮู้ก่อ ว่าวันนี้ เจ้าเยียะหื้อข้าเกลียดตั๋วเก่าขนาดนัก เรื่องอะหยังเจ้า ก็เจ้าเป๋นจ้างฟ้อน ฮับใจ๊ข้ามาเมิน แต่ข้ากลับเพิ่งหันความงามของเจ้า เจ้าหลวงชมข้าเจ้าล้ำไปแล้ว ข้าเจ้าจะงามเต้ากับนางสนมคนอื่นของเจ้าหลวงได้จาใดเจ้า แล้วแต่ข้าอู้ว่า เจ้างามกว่าแม่ญิงคนอื่นเนาะ เจ้าหลวงอู้แต๊ก่อเจ้า ต้านขุนงาย จะยอมยกม่านฟ้าหื้อเจ้าหลวงคำเมืองแต๊ก่า แล้วคิงจะหื้อฮาเยียะจาใด ต๋ายฮบกับสหายฮัก ย้อนแม่ญิงคนเดียวอี้ก่า ข้าบ่ได้หมายความจาอั้น แต่ต้านบอกหื้อเจ้าหลวงฮู้ก็ได้ลอ ว่าม่านฟ้าเป๋นแม่ญิงของต้าน หมู่สูสองคนจงจ๋ำเอาไว้ว่า สำหรับข้า เจ้าหลวงคำเมือง ถือเป๋นเจ้าชีวิตกู้คน จงอย่าได้กึ๊ดบ่ดี กาว่าทรยศต่อเจ้าหลวงเป๋นอันขาด และห้ามอู้เรื่องข้ากับม่านฟ้าหื้อใผฮู้ เข้าใจ๋ก่อ ขอรับ ต้านขุนงายจั้งใจ๋กว้าง เจ้าหลวงมีบุญขนาดตี้ได้แม่ทัพตี้ซื่อสัตย์อย่างต้านขุนงาย โอ้ เป๋นจะใดพ่องอี่ม่านฟ้า วันนี้ฮากไปกี่เตื้อละ โอ้ย นอนก่อน นอนก่อน บ่ฮู้อะปี้ ฮู้ว่าหนักขนาดเลยอะ เอ็งมีอาก๋านมาเมินแล้วกา สัก 2-3 ติ๊ดนะปี้ ข้าว่าอาก๋านอย่างเอ็งเนี่ย เป๋นอาก๋านของคนตี้ก่ำลังต๊องมาร แต๊กาปี้ แต๊กาอี่ม่านฟ้า ข้าเป๋นหมอต๋ำแยเน่อ จะมาอู้เล่นได้อย่างใด ว่าแต่ป้อของลูกในต๊องเอ็งอะ มันเป๋นใผวะ โห ปี้ อย่ามาถามจาอี้ ปี้ก็ฮู้ลอ ว่าเฮาเป๋นสนมคนโปรดของเจ้าหลวง ฮับใจ๊เจ้าหลวงมาเมินเต้าใดแล้ว ถ้าบ่ใจ้ลูกเจ้าหลวงจะเป๋นลูกใผได้ เอ็นดูละอ่อนในต๊องแต๊เนาะ เกิดมาก็ก๋ายเป๋นตั๋วซวยของแม่มันซะละ อี่เกศแก้ว อี่วอก อี่ปากกระโถน มึงกล้าเดือดลูกกูกา ก็อู้แต๊หนา มึงมัวก็อยู่ในเฮือน มึงบ่ฮู้เต๊อะกาว่าเจ้าหลวงเปิ้นจะอภิเษกสมรสกับเจ้านางจันผาละ อี่ม่านฟ้า โอ้ย ใจ๋เย็นๆ อี่ม่านฟ้า โอ้ย อย่ากิ๋นยาลมก่อน มาแต๊มันก่อ แฮปปี้ โอ้ย โอ้ย ใจ๋เย็นๆ เอากิ๋นก่อน กิ๋นก่อน เอ้า เป๋นอย่างใดพ่องนะ โอ้ย นอนก่อน นอนก่อน ใจ๋เย็นๆ นะ เจ้าเข้ามาในห้องข้าได้จาใด เจ้าเข้ามาในห้องข้าได้จาใด เจ้าหลวง เจ้าหลวงอู้อย่างอี้ อย่างกับบ่ใค่อยากหื้อข้าเจ้าเข้ามาอย่างอั้นนะ นี่มันบ่ใจ้เวลาเหมาะสมตี้จะมาปะข้านะ นี่หยัง ก็ว่าเจ้าหลวงก่ำลังจะเข้าพิธีเสกสมรสกับผู้หญิงคนอื่น แม่นละ เจ้าหลวงเสกสมรสกับผู้หญิงคนอื่นบ่ได้เนาะ แน่ใดจะบ่ได้ เจ้ามีสิทธิ์หยังมาห้ามข้า ข้าเจ้าต๋อง ข้าเจ้าต๋องกับเจ้าหลวง ไหนเจ้าหลวงเกยบอกข้าเจ้า ว่าเจ้าหลวงใค่อยากมีลูกบ่ใจ้กา นางสนมคนไหนก็บ่เกยมีลูกหื้อเจ้าหลวงได้ บ่าเดี่ยวนี้ข้าเจ้าต๋องหื้อเจ้าหลวงแล้ว เยียะใดเจ้าหลวง ถึงบ่หันหัวข้าเจ้า ข้าเอ็นดูเจ้านะม่านฟ้า แต่ข้าฮักเจ้านางจันผา ส่วนเรื่องลูกของเจ้า ข้าสัญญาว่าข้าจะดูแลอย่างดี รวมถึงตั๋วเจ้าก็ยังคงเป๋นสนมเอกของข้าอย่างเก่า แค่นี้บ่ปอใจ๋แหมกา ไหนเจ้าหลวงเกยบอกข้าเจ้า ว่าข้าเจ้าเป๋นตี้นึ่งในใจ๋เจ้าหลวง เจ้าหลวง เจ้าหลวงจ๋ำบ่ได้ละกา นี่ เจ้านี่อู้บ่ฮู้เรื่องฮะ บ่ว่าหื้ออย่างความเอ็นดูของข้าตี้มีต่อเจ้า หมดสิ้นลงในบัดเดี๋ยวนี้ ไป ออกไปหื้อป๊นจากห้องของข้า เจ้าหลวง เจ้าหลวง ข้าบอกให้ออกไป ไป อดทนหน่อยเต๊อะ อดอะหยัง อดจะปะจะคาใจ๋ต๋ายอยู่แล้วเนี่ย ปี้จะอะหยังก็เข้าใจ๋ยากเต๊อะ โอ๊ย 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 อี่ม่านฟ้าเอ๋ย กิ๋นยาก่อน กิ๋นหื้อหมดถ้วยเลยเนาะ เออ โอ๊ย น้องเป๋นอะหยังอะ ลูกหลอดไปเหียละ บ่แต๊ ปี้จุ๊มันก่อ อี่ม่านฟ้าเอ๋ย เอ็งบ่ฮู้ก๋าว่าคนต๊องอะ เปิ้นบ่หื้อกิ๋นสาโท แล้วดูเนาะ เอ็งกิ๋นไปนักขนาดเนี้ย ลูกเอ็งจะไปทนไหวได้อย่างใด ปี้จุ๊ ปี้ต๋ามหลับ ปี้ต๋ามหลับ ปี้ต๋ามหลับแล้ว ปี้ ปี้ยังอยู่กันก่อ ถ้าเจ้าหลวงฮู้อะ ว่าเอ็งบ่ดูแลตั๋วเก่า บ่ดูแลลูก ปล่อยหื้อลูกหลอดจะเยียะ เอ็งจะต้องต้องโต้ษเน่อ ยังอยู่มันก่อปี้ ยังอยู่มันก่อ ใจ๋ดีๆ เน่อม่านฟ้าเน่อ ไหนเจ้าลองอู้เรื่องจั๋นผาต๋อนละอ่อนหื้อข้าฟังแหมเนาะ ศรีอ่อน มีอยู่เตื้อนึ่ง ต๋อนแม่เจ้ากับข้า 7-8 ขวบ พญาแสนแก้ว ป้อของแม่เจ้า ปาข้าไปตำบุญตี้วัด ศรีอ่อน อย่าอู้เรื่องนี้เน่อ แต่ข้าใค่อยากฟัง อู้ต่อเต๊อะ ศรีอ่อน พญาแสนแก้วถวายอาหารแก่ตุ๊เจ้าตึงหมู่ ในระหว่างตี้ตุ๊เจ้ากำลังหื้อปอน แม่เจ้าก็เอื้อมมือไปยุบของกิ๋นมากิ๋น ความฮ้ายของแม่เจ้า เยียะเอาตุ๊กคนตกใจ๋กั๋นหน้าสล่อนเลยเจ้า ข้าโขดเจ้าแล้วนะศรีอ่อน ผ่อเลาะคำก้อน ใค่หัวเราะข้าเลย เข้ามาเยียะหยังม่านฟ้า บ่ฮู้กา ตี้แป๊บนี้เป๋นเขตหวงห้าม บ่หื้อเข้ามาโดยบ่ได้ฮับอนุญาต ข้าเอาของว่างมาหื้อเจ้าหลวงเจ้า แล้วมันใจ้หน้าตี้เจ้ากา จะไปว่าม่านฟ้าเลยศรีอ่อน ในเมื่อเข้ามาแล้วก็วางไว้ต๊านี่เต๊อะ บ่ต้องละ เอาปิ๊กไป ข้าบ่อยากกิ๋น เจ้าหลวง ย้อนตั๋วเก่าจะดื่มสาโท จ๋นเยียะหื้อลูกข้าแต๊ง บ่ดีบ่หื้อข้าหันหน้าแหม เจ้าหลวง ไป เกศแก้ว รอผ่อกำ มีอะหยัง คือ เมื่อแลงนี้ว่างก่อ เฮาจะจวนไปแอ่ว เฮา าจะบอกอะหยังหื้อสูฮู้ตั๋วไว้หนา คนอย่างเฮาบ่เกยมองคนตี้ต่ำกว่า สูเป๋นก้าทหารฮับใจ๊เจ้าหลวง เถิงจะเป๋นคนสนิทของเจ้าหลวงก็เต๊อะ แต่สูควรเลิกตวยเฮาเหีย เพราะมันบ่มีประโยชน์ แม่หมอ เข้ามา จะเข้าก็เข้ามา จะไปเยียะหื้อข้าได้เสียเวลา เฮามีเรื่องจะหื้อแม่หมอจ้วย ยาเสน่ห์ตี้เจ้าใค่ได้ ข้าเกียมไว้หื้อละ แม่หมอ แม่หมอฮู้ได้จาใดเจ้า ว่าเฮามาเพราะเรื่องนี้ เยียะจาใดข้าบ่ฮู้ ข้าเลี้ยงวิญญาณผีพาย มันฮู้กู้เรื่อง ฮู้กู้ผู้กู้คน ของคนในเวียงนี้ แต่ข้ายังฮู้มาแถมว่า เจ้ามันเป๋นแม่ญิงตี้ล่านราคะ ใฝ่สูง นักผัว จะหื้อข้าอู้จื้อป้อจายตี้เจ้าเกยผ่านมาก่อ ว่ามีจื้อใผพ่อง แต่ก็เอาเต๊อะ ข้ามีใจ๋จ้วยคนบ่ดีอย่างเจ้า แต่เจ้าต้องจ่ายหื้อนัก หื้อสมกับก๋านตี้ข้าได้จ้วยหื้อเจ้า ได้ขึ้นเป๋นแม่เจ้า แห่งเมืองเจียงคำ เฮาลงหมดตั๋วเลย ถ้าแม่หมอเยียะหื้อเฮาได้เป๋นแม่เจ้าได้ เฮาจะขนทรัพย์สมบัติมาหื้อแม่หมอ จ๋นเฮือนของแม่หมอบ่มีตี้เก็บเลยเจ้า เอานี่ไป เอามาเพ่ เดี๋ยวเฮาไปคนเดียว แต่ว่า ถ้าเจ้าหลวงถามขึ้นมาลอ ว่าเยียะใดข้าเจ้าถึงบ่เอาสาโทนี่ขึ้นไปคนเดียว เดี๋ยวเฮาจะแก้ตั๋วหื้อ เอามาเพ่ ไหน ข้าขอผอมอะไรเจ้าหน่อยลอ โอ้ จ้างสวยงามและประณีต สมเป๋นกุลสตรีศรีเมืองเจียงคำโดยแต๊ เจ้าปี้จมน้องเกินไปละกาเจ้า ข้าบ่ได้อู้เกินแต๊เลยนะ เอ๊ะ แล้วนี่ทำไมนางปิ่นไปเอาสาโทเมินขนาดเนี่ยฮะ ม่านฟ้าเอาสาโทมาหื้อเจ้าหลวง แล้วใผเยียะหื้อเจ้าเอาสาโทมาหื้อข้า แล้วนางปิ่นเหรอ ปิ่นอยู่บ่ได้ก็เจ็บต๊องบ่าดิดบ่าเดี่ยวเจ้า ม่านฟ้าไปปะจั๊บพอดี ก็เลยอาสาเอาสาโทมาหื้อเจ้าหลวงเจ้า กั๋วว่าเจ้าหลวงจะถ้าเมิน ขอบใจ๋เจ้าขนาด ม่านฟ้า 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 เจ้าอยู่ตี้ใด ข้าต้องก๋านเจ้า ม่านฟ้าถ้าเจ้าหลวงอยู่ เจ้าหลวงมาหาม่านฟ้าเต๊อะ ม่านฟ้า เจ้าหลวง ม่านฟ้า เจ้าหลวงมาหาม่านฟ้าแล้ว ข้าต้องก๋านเจ้า ข้าต้องก๋านเจ้าม่านฟ้า จ้าหลวงจะไปละข้าเจ้าแหมนะเจ้า ข้าน่ะกาจะกึ๊ดละเจ้า ถ้าข้าละขว้างหัวใจ๋ของตั๋วเก่า แล้วข้าจะมีชีวิตอยู่ได้อย่างใด เจ้าหลวงปากหวานแต๊ ๆ แต่ก็ยังบ่หวานเต้าริมฝีปากของเจ้าเน่อ ม่านฟ้า เจ้าปี้เจ้า เจ้าปี้ เดี๋ยวข้าเจ้าจัดก๋านคนเดียวเจ้า เจ้าปี้เจ้า เจ้าหลวง อยู่ตังในแต๊ๆ ตวย นี่สูเขากึ๊ดว่าเฮือนเฮามีคนร้ายกา เถิงได้ปาทหารมาจาอี้ หลบไป อี่นางไพร่สยา กูจะอัญเจิญเจ้าหลวงปิ๊กคุ้ม เจ้าหลวงจะอยู่กับกูตี้นี่ มึงเขานั่นเนาะ ปิ๊กไปเหีย ต่อหน้าแม่เจ้าจันผา มึงยังกล้าอู้ บ่ฮู้จักตี้ต่ำตี้สูง ทหาร จับมันไปขัง ยัง ถ้ามีใผแตะต้องม่านฟ้า ข้าจะยับมันกุดหัวเหียบ่าเดี๋ยวนี้ เจ้าปี้เจ้า ปิ๊กคุ้มเต๊อะเจ้า เจ้าบ่มีสิทธิ์นะจันผา กำก้อน สั่งทหารเฝ้าประตู๋เฮือนไว้ และสั่งห้ามผู้ใดเข้าใก้ข้ากับม่านฟ้าเด็ดขาด เข้าใจ๋ก่อ ครับเจ้าหลวง แม่เจ้า ปิ๊กคุ้มก่อนเต๊อะขอรับ อย่าหื้อหมู่ข้าต้องเดือดฮ้อนเลย สูเขาผ่อลอ ชีวิตจ้างน่าสงสาร ต้องมาฝึกฟ้อนรำอยู่ สูเขาฮู้จักวัวลืมตีนก่อวะ คนหมู่นี้มันจะเป๋นคนมักใหญ่ใฝ่สูง กึ๊ดว่าคนอื่นบ่ฮู้กำพืดตั๋วเก่า แต่บ่ฮู้ว่าจะโดนแฉต๋ายวันต๋ายพรุ่งอยู่ละ มึงว่าหื้อใผ อี่เกศแก้ว ใผฮ้อนตั๋วก็ฮับไปก่ะ จับเน่อ หลังจากมึง ข้าบอกหื้อยั้ง ยั้ง สะเลาะ คุณเบ่ง เฮ้ย ปล่อยกู กล้าแตะต้องสนมเอกเจ้าหลวงเลยกา ปล่อยกู ปล่อยกู อย่ามาทำอวดดีต่อหน้าข้า อี่ม่านฟ้า มึงบ่โจ้คดีกู้วันหรอก อี่เกศแก้ว ปล่อยกู ปล่อย ขอบคุณนะเจ้า ท่านขุนงาย งจะไปตางใดอี่ม่านฟ้า ยัง ตอบกำถามกูมาก่อน เฮาบ่มีเวลาเน่อ เจ้าหลวงถ้าหื้อเฮาไปฮับใจ๊อยู่ อู้ความแต๊มา มึงแป๋งยาเสน่ห์ใส่เจ้าหลวงแม่นก่อ อย่างเฮานี่กะ จ๋ำเป๋นต้องแป๋งคุณไสยใส่ตวย เฮาจะบอกอะหยังหื้อฟังก็ได้เน่อ ว่าเจ้าหลวงอู้อะหยังกับเฮาพ่อง ต๋อนตี้อยู่บนเตียงกับเฮา เจ้าหลวงบอกว่า แม่เจ้ามันจ๋างเจอะเลอะ เทียบอะหยังกับเฮาบ่ได้เลย เมื่อเจ้าหลวงหันเรือนร่างของเฮาแล้ว ถึงกับอดใจ๋บ่ได้ จ๋นต้องใจ๊ชิวหา ลิ้มลองกู้ซอกกู้มุม เจ้าหลวง จ้วยข้าเจ้าตวย เจ้าหลวง จ้วยข้าเจ้าตวย แม่เจ้าหาว่าข้าเจ้ากักขังเจ้าหลวง บ่ปอใจ๋ข้าเจ้าแล้วก็ตบหน้าข้าเจ้าเลย จันภา นี่ตั๋วกล้าย่าเลียวซำจาอี้ในคุ้มของข้ากา เจ้าปี้ จะบ่ถามน้องสักกำเลยกาเจ้า ว่าเหตุใดน้องถึงทำจาอี้ เฮาบ่จ๋ำเป๋นต้องฟังเหตุผลตั๋ว ในเมื่อก๋านกระทำของตั๋ว มันฟ้องกู้อย่างอยู่ตังหน้าเพแล้ว เจ้าปี้ เป๋นจาใดม่านฟ้า เจ็บตรงไหนก่อ น้องอดหันเจ้าปี้ต้องมานั่งไห้เสียใจ๋จาอี้ต่อไปบ่ได้แล้วเน่อ จะไปหื้อศักดิ์ศรีของหิรัญบรรพตต้องโดนเหยียดหยามแหมเลย ปิ๊กเมืองเฮาเต๊อะเจ้าปี้ บ่ได้เน่อเจ้า ถ้าเฮายอมก๋าน เจ้าหลวงก็จะตกอยู่ภายใต้มนต์ดำไปตลอดจีวิต พอเถิงเวลาหั้น เจ้าหลวงก็จะก๋ายเป๋นคนบ้าจ๋นต๋ายโดยบ่ฮู้ตั๋ว แม่เจ้า แม่เจ้าใค่อยากหื้อคนตี้แม่เจ้าฮักต้องต๋าย โดยบ่ตี้ยังได้หาตางจ้วยก่าเจ้า หมายความว่าจาใด ตี้ว่าเจ้าหลวงโดนมนต์ดำ จากอาก๋านตี้ข้าเจ้าผ่อ ข้าเจ้ามั่นใจ๋ว่าอี่ม่านฟ้าต้องเยียะยาเสน่ห์ใส่เจ้าหลวงแน่ๆ เจ้า แล้วเฮาจะจ้วยเจ้าปี้ได้อย่างใดกั๋น เรื่องแก้คุณไสยมนต์ดำจาอี้ หมอเมืองคำแปงป้อข้าเจ้าจ้วยได้แน่ๆ เจ้า คนที่ไกลแสงสว่าง ที่เป็นได้เพียงเงาเลือนรางบนทางเส้นหนึ่ง ได้พบคนดีที่สุดในชีวิตหนึ่ง คือเธอนี้ เราต่างกันทุกๆ สิ่ง ทำให้ฝันมันกลายเป็นจริง ยากเย็นฉันรู้ตัวดี ฉันพร้อม ญาณ แม้ไม่เหลือแล้วลมหายใจ รักยัง